আসসালামু আলাইকুম, welcome to Sylhet to London. দেশ এবং প্রবাসের যে যেখান থাকি আমরার ভিডিওটা অখন দেখবা, সবরে সিলেট টু লন্ডন পরিবারর পক্ষ থাকি আমি রুহুল আমিন জানাইরাম অনেক অনেক শুভেচ্ছা অভিনন্দন। সম্মানিত ভিউয়ার্স, আমরা আজকে আছি কুলাউড়া উপজেলার দলিয়ার হাওরো। আমরা আজকে ইখানো আইছি দলিয়ার হাওরো। আপনারা ইতিমধ্যে জানইন যে বুরু ধান কাটার মৌসুম চলের এখন। যারা 4-5 মাস বুরু ধানর পিছনে কষ্ট করছইন, আজকে তারার ফসলটা ঘরো তুলার সময়। বিশ্বর মাঝে করোনা নামক ভাইরাসে আতঙ্ক, মানে সারা বিশ্ব আতঙ্কিত। তো ওটার মাঝেও মানে আমরার যে কৃষক ভাইয়েরা অকল আছইন, তারা ধানগুলা কাটরা, কারণ তারা 5-6 মাসর কষ্টর ফসল ঘরো না তুললে তো অইতো না। এর লাগি করোনা ভাইরাসর মাঝেও তারা ধান কাটরা। যেখান থাকি দেখরা সবে ভিডিওটা শেয়ার করবা, লগে থাকবা। আপনে ইখান থাকি টিপ নিয়া কারে দিরা? তা আমরার এলাকাত নিয়া দেই টিপ, তোমার তারা মানষর বাড়িত নিয়া দেই, তারা তো বুয়া টুয়া কষ্ট অই যায়, রাস্তাঘাট বানা নিয়া আমরার আরাম অইছে, আমরা গাড়ি চালাই এবং সুন্দরভাবে যাই। আর তো মেঘ বৃষ্টি আইলে রাস্তা বা গাড়ি চলে না, মেঘর কারণে আমরা পারি না, আর মেঘ না দেওয়ার কারণে আমরা আরামসে যাইয়া ধান লইয়া আল্লাহর রহমতে বালা। তো ইবারকুর ধানর অবস্থা কিতা? আপনে তো আছইন, মাঠো আছইন বা ধান লইয়া সবসময় যাওয়া আওয়া কররা। যাওয়া আওয়া করি, ধানর মাঠো দেখা যার যেনো পানি আছে বালা, অনো সুন্দর ধান অইছে ফসল, আর যেনো মানে পানি নাই, ইনো একবারে মানে নষ্ট অই গেছে, তিন বাটর এক বাটও মিলতো না, ইটা মোটামুটি এক বাবর ভালা অইছে আর কি। খরচ উপরে পড়বো আর কি, যা আর কি খেতর খাওয়ার কিছু মানে মিলবো। মানে জান বাঁচিবো। জান বাঁচিবো আর কি, কোনো রকম। তো আপনে যে ইখান থাকি টিপ লইয়া এক ট্রলি লোড করি লইয়া যাইন, মানে আপনারে কত দেইন বা কিলাখান টিপ নেইন? আমরা তো বস্তা হিসাবও নেই, টিপ হিসাব নেই, 400 টাকা নেই, 500 টাকা নেই এবং 600 টাকাও নেই, 300 টাকা পর্যন্ত নেই। যার কাছ থেকে তো আমরা লইতাম পারি, যার অক্ষম যে এর কাছ থেকে কম, আর গালাত অইলে আর কি কম টিপ, আর বেশি দূরই অইলে একবার 400 টাকা, 500 টাকা টিপ আর কি পড়ে। করোনা ভাইরাস আইছে, ইটা জানইন নি আপনে? তা জানি তো, এখন পেটে তো আর করোনা ভাইরাস মানতো না, এবং সবেও আল্লাহর রহমতে দোয়া কররা যে ভাইরাসটা দূর অইয়া যাইতো। আল্লায় যেমন একটা গজব দিছইন, এই গজব থাকি আমরা নিরাপত্তা থাকতাম আর কি, আল্লাহ সুন্দর মতো আমরা চলাফেরা করা লাগবো। এখন তো সবরও বরু ধান পাকি গেছে। ভাই, ভালা আছইন নি? হ্যাঁ ভাই, ভালা আছি। কিতা অবস্থা ইবার বন্দর? ইবারকুর ধান অবস্থা ইবার ভালা অইছে না। ভালা অইছে না? ভালা অইছে না। তবে মোটামুটি কিতা অবস্থা? মোটামুটি তা মানে জান মানে কোনটা কোন রকম বাঁচানি যায়। হ্যাঁ, বাঁচি যাইবো। তো আপনারা ইখানো কিলাখান ধান বইরা বা জিও কররা? মানে বইরাম তো মানে রুজে বইয়ার। রুজে? জি। রুজে বলতে রুজ কিলাখান পাইরা? 500 টাকা। 500 টাকা পাইরা। তো ভাইয়া, বাংলাদেশর মাঝে যে একটা ভাইরাস ছড়াইছে, করোনা ভাইরাস, ইটা জানইন নি আপনে? ইটা জানি। জানইন তো, ইটা তো সচেতন আছইন নি, বা আপনারা তো ভাইরাসর মাঝেও কেনে ধান দেওয়াত আইছইন? ভাইরাসর মাঝে তো মানে দূরই ধান দেওয়া যায়, মানে ভাইরাস ঢুকতো না করি। দূরই ভাইরাস ঢুকতো না করি। বন্দো কিতা ভাইরাস নাই নি? ভাইরাস আছে। ভাইরাস আছে। তো আমি ওটাও কইতাম চাইয়ার আপনারারে যে ভাইরাস সব জায়গাতো আছে, আমরা সচেতন অইয়া একটু থাকমু, মানে সচেতন অইয়া থাকবার কিতা করবা, আপনারা হয়তো বা অভাবী মানুষর লাগি আইছইন বা ধান তো আর বন্দো নষ্ট অইতো পারতো না, সবে তো একটা ঘরো ফসল তুলতে অইবো, এর লাগিও আইছইন। তো ভাই ধন্যবাদ আপনারে আমরারে সময় দেওয়ার লাগি। চাচা আসসালামু আলাইকুম, ভালা আছইন নি? ভালা, ভালা বাবা, ভালা। ভালা আছইন নি? ধানর অবস্থা কিতা ইবার? না ভাই, ইবার ধান অইছে না, মাত্র 3 কিয়ারে 20 বস্তা ধান অইছে। 20 বস্তা। আপনে কয় কিয়ার খেত করছিলা? 15-20 কিয়ার পরে অইছে। তো ধান খেত করার মানে মানুষ দি যে ইটা তুলানি জিও করা, ইটা কিতা ফরতা পড়বো নি বুঝইন? না ভাই, ইবারকু ফরতা পড়তো না। ফরতা পড়তো না। ইবারকু লস। লস। ইবার লস যাইবো আমরার। খালি সিফটি যার ইবার। মানে খালি চুষা যার? ওই। বেশি চুষা নি? ইবার সিফটি বেশি। তো ইবার ধান এই মানে ভালা অইলো না কেনে? ইটার কারণ কিতা? খরায়, খরায় নিছে গিয়া। খরায়, মানে বৃষ্টি দিছে না? বৃষ্টি নাই ইবার। তো চাচা, বাংলাদেশো যে ভাইরাস আইছে, করোনা ভাইরাস, ইগু জানইন নি আপনে? ইটা তো জানি বা। জানইন তো, তারপরে দেখি আপনারা বন্দো আইলা কেনে? বন্দো না, ধান না তুললে অইবো নি ভাই, ইটা তো খানি তুলা লাগবো নি। ধান তুলতে অইবো। তো ঠিক আছে চাচা, সচেতন থাকবা আর ভালা থাকবা। ধন্যবাদ। সো ভিউয়ার্স, দেখতা পাররা আমরা ধান কাটিয়ার, আসলে ইবারকুর ধানর অবস্থা তেমন ভালা না, আমরা দেখতাম পারি। আর আপনারা দেখউক্কা যে ইবারকুর ধানর অবস্থা আমরা যতটুক মানে খবর পাইরাম যে খরা দিছে খুব বেশি, বৃষ্টি দিছে না, এর লাগি ধানর অবস্থা বেশি ভালা না। তবে আমরা যতটুক দেখতাম পারি আর ই যে জমিন আছে, ই জমিনর ধানর অবস্থা মোটামুটি ভালা আছে। তো দেখতা পাররা ধানগুলা একবারে আসলে জিও অই গেছে। গত বছর আসলে অনেক বাম্পার ফলন অইছিল। তো ভিউয়ার্স, আমরা অত সময় আপনারারে ঘুরি ঘুরি দেখাইলাম যে দলিয়ার হাওর বুরু ধান কাটার যে জিও চলের, ওটা দেখাইবার চেষ্টা করলাম। আমরা তারার লগে মাতিয়া যেটা জানতাম পারলাম যে ইবারকুর বুরু ধান খুব বেশি ভালা অইছে না, ভালা অইছে না, যেখানো পানি মিলছে ওখানো একটু ভালা অইছে। তো অত সময় আমরা ঘুরি ঘুরি দেখলাম, আপনারার কিলা লাগলো আমরারে জানাইবা কমেন্টর মাধ্যমে। আর সব ভালা থাকবা, সুস্থ থাকবা, সিলেট টু লন্ডনর লগে থাকবা।